আসসালামু আলাইকুম এভরিওয়ান, আশা করি আপনারা সব ভালা আছইন। আমার আজকের রেসিপি ডাইল। ইটা খুবই একটা সুজা রান্দা, আর প্রায় ছোটো বড় সকলেউ ভালা পাইন। আর ছোটো থাকতে মানতে যেলা খাইয়া আইরাম, অলাউ আমি ই ডাইল আইজ রানমু। ডাইল রান্দা খুবই সুজা আর খুবই মজাও। আর অনেক মানুষর ঘরো তো প্রায় প্রত্যেক দিনও ডাইল রান্দা অয়। দেখউক্কা কিলা রান্দি। আমি 2 কাপ ডাইল রানমু। আধাখান পিয়াইজ ফলিয়া রাখছি। আমি একটা রসুনর আধাখানরে চাক চাক করি কাটছি, আর আরও আধাখানরে আরও ছোটো ছোটো করি ফলিয়া রাখছি। লবণ আন্দাজ মতো দিমু, আর 1 চা চামচ হলুদের পাউডার দিমু, আর লাগবো দুইটা তেজপাতা। ভালা করি আত দি ডাইলরে ধোয়া লাগবো, ধইয়া আধা ঘন্টার লাগি পানিত ভিজাইয়া রাখি দিমু। অখন একটা হান্ডিত ডাইল লইলাইমু, আর ডাইলর লগে হলুদ, লবণ আর তেজপাতা দিয়া মিশাইয়া গুড়িয়া রাখি দিমু, আর চুলাত বওয়াই দিমু। হাই হিটো 10 মিনিট জাল দেওয়ার পরে ডাইল যে সময় উতরাই যাইবো, ই সময় ঢাকনা হরাইয়া দিলাইমু। ডাইল কিছু মেল্ট অই গেলে চাইলে আপনে ডাইল ঘুটনি দিয়া ঘুটিও দিতা পারবা। আমি কুনু সময় ঘুটি না, 20 থাকি 30 মিনিট জাল দিলে এমনেউ ডাইল মেল্ট অই যায়। ডাইল কতখান পাতলা বা ঘন রাখতা আপনে আপনার আন্দাজ মতো দিবা। আমি 2 কাপ ডাইলর লগে 8 কাপ পানি দিছি। আর ডাইল বেশি ঘন বা বেশি পাতলাও অইছে না। ডাইল যে সময় কিছু মেল্ট অই গেছে, অউ সময় পাঁচটা কাঁচামরিচ দিছি, আর আরেক চুলা বায় তেল গরম করি পিয়াইজ আর রসুন, কাটিয়া রাখা রসুনও দিলাইছি। দিয়া লাড়িয়া লাল করতাম অইবো। পিয়াইজ রসুন যে সময় লাল অই যাইবো, অউ সময় পাঁচটা হুকনা মরিচ পিয়াইজ রসুনর লগে মিশাইমু আর ভাজমু। ভাজা অই গেলে পিয়াইজ, রসুন আর মরিচ ডাইলর হান্ডিত ছাড়ি দিমু আর একবার লাড়িয়া দিমু। গুড়িয়া দিলাইমু আর নামাইলাইমু। ডাইল রান্দা অই গেছে। খুবই মজা ই ডাইল, গরম ভাত অথবা চাপাতির লগে খাইতে খুবই ভালা লাগে। Thank you সবরে ভিডিওটা দেখবার লাগি, আর আমার চ্যানেলও সাবস্ক্রাইব করবা। Thank you.